ณ คาเฟ่แห่งหนึ่ง ไอ้เดียวกำลังนั่งคุยอะไรสักอย่าง เจ้าของ เขาขอยืมตังค์จัก 100,000 จะได้บ่ เขาจะไปผ่าตัดริดสีดวง ปอนเงยหน้าขึ้นมายิ้ม ฮ่า งานจะเข้ากูอีกแล้วบ่น้อ บักห่านี่ เมื่อวานหัวก็ไปผ่าฝีมา มึงสิไปผ่าตัดริดสีดวงอีกแล้วบ่ บักห่านี่ เออน่า มึงอย่าจ่มกูหลาย เดี๋ยวกูคืนดอก ปอนได้เปิดแชทเก่าที่เคยทวงเงินเดียวให้ดู พลางบ่นไปพึมพำ วันต่อมาปอนได้เห็นเดี่ยวลงรถสปอร์ตหรู ถ่ายรูปเก็บไว้ก่อนนะ ห่ามันมีหยังผิดปกติวะบักอันนี้ มาละบ่ พ่อรูปหล่อ รถสปอร์ตนั่นของไผ โอ้ย เจ้าอย่าไปเชื่อหลาย ข้อยยืมหมู่มาตัวนั้น ข้อยยืมมันมาซื่อๆ เจ้าอย่าไปเชื่อ เจ้าอย่าว่าข้อยบ่ฮู้ว่าเจ้าเฮ็ดงานอีหยังหั่นนะ ฮู้เบิดแล้ว หยุดนะ เจ้าคือเดี่ยวลูกศิษย์หลวงพ่อแต้ม แห่งวัดไร่ปิงแม่นบ่ เจ้าเว้าอีหยังมานี่ ข้อยคือบ่ฮู้เรื่อง อย่าเข้ามานะ เจ้าอย่าเข้ามา ผู้ใดย่างเข้ามา กูจับดีดไก่ให้เบิด ทันใดนั้น ปอนได้หยิบรีโมทขึ้นมากด ไฟหน้ารถสปอร์ตของเดี่ยวก็ติดขึ้นมาทันที หลังจากนั้นปอนก็ได้เฉลยว่าปอนเป็นสายลับตำรวจไซเบอร์ที่ทางการส่งตัวมา ให้มาจับหลวงพ่อแต้มวัดไร่ปิงที่สึกมาแล้ว เพราะเดี่ยวคือลูกศิษย์เอกของหลวงพ่อแต้มวัดไร่ปิง มึงก็ฮู้ว่ากูฮักมึงหลายปานใด มึงก็ยังกล้าหักหลังกูอยู่บ่เพื่อน ทันใดนั้น ปอนได้นำหน่วยสนับสนุนเข้าจับกุมหลวงพ่อแต้มวัดไร่ปิง เฮ้ย เกมแล้วเนาะ กูอุตส่าห์กูสึกมาแล้ว มึงยังนำมาเล่นกูอยู่เนาะ ห่ามึงเอ้ย